새해 아침에 이해인 창문을 열고 밤새 내린 흰눈을 바라볼 때 그 순결한 설레임으로 사랑아 새해 아침에도 나는 제일 먼저 내가 보고 싶다 늘 함께 있으면서도 새로이 샘솟는 그리움으로 내가 보고 싶다 새해에도 너와 함께 긴 여행을 떠나고 가장 정직한 시를 쓰고 가장 뜨거운 기도를 바치겠다 내가 어둠이어도 빛으로 오는 사랑아 말은 필요 없어 내 손목을 잡고 가는 눈부신 사랑아 겨울에도 도단하는 내 가슴 속 푸른 잔디 위에 노란 민들레 한 송이로 내가 앉아 웃고 있다 날마다 나의 깊은 잠을 꿈으로 깨우는 아름다운 사랑아 세상에 너 없이는 희망도 없다 새해도 없다 내 영혼 나비처럼 내 안에서 접힐 때 나의 새에는 비로소 색동의 설빔을 차려입는다 내 묵은 날들의 슬픔도 새 연두 저고리에 자주빛 끝동을 단다 아름다운 사랑아 남은閻 끝 날들끼리 내 영혼 내 영혼 나의 맞춤 내 영혼 내 영혼 나의 간에 내 영혼